สวัสดีค่ะ สวัสดีเอฟซีทุกท่าน แสงดาวได้หวายมาเด้อพี่น้อง ได้หวายมาสิปอกหวายแกงเด้อพี่น้องเด้อ เนี่ย หวาย บ่รู้ว่าจะแซ่บบ่ บ่เคยกินเนาะพี่น้องเนาะ หน่อหวาย หวายนะคะ บ่รู้ว่าจะเป็นรสชาติใด ทดสอบเนาะพี่น้องเนาะ ไปตลาดดงระแนงมา หวายเด้อพี่น้อง อันนี้หน่อไม้ค่ะ หน่อไม้ หน่อไม้ บ่รู้ว่าสิแซ่บบ่หน่อไม้เนาะ 50 บาทพี่น้อง พอซื้อใจว่า ทดสอบหวายเป็นใด สิขมหรือเป็นใดเด้อพี่น้อง บ่เคยกินเด้ มันสิแก่แต่ละกอก ได้กินบ่ล่ะพี่น้อง อุ้ย หนามมีด้วย มีหนามด้วย ปอกไว้ได้กินบ่ดอกไป แก่นี่นะพี่น้องเนาะ มันมีหนามด้วยแหละ ปอกไว้ได้กินบ่ดอกพี่น้องเอ้ย หวาย เนี่ยมันมีหนามด้วยนี่ เนี่ยมีดเฉาะเขาอะ เฮ้ยพี่น้อง เดี๋ยวสิปอกไว้ได้แกงบ่เนาะมื้อนี้ เพิ่นคือว่ามันขมเนาะ มีดข่อยก็สิเข้าบ่ ว่าให้รู้ว่ารสชาติมันเป็นไดเนาะพี่น้อง ได้กินบ่เนาะ ปอกไว้ เนี่ย หัวบ่ใหญ่ดอก ปอกไว้บ่ได้กิน เนี่ย หัวบ่ใหญ่ดอกพี่น้อง ปอกไว้บ่ได้กิน เนาะ อันนี้ก็สิได้แล้วตั๊ว เพราะว่ามันไม่จั่งใด เออ พอปานไม้ลำกอพุ้นบ่ หวาย หวายพี่น้อง เพิ่นว่ามันขม มันขมบ่เอาเด้อ บ่มักขมเนาะพี่น้อง หวานเป็นลม ขมเป็นยาบ่ เว้ย ได้กินบ่เนาะไป ปอกหน่อไม้ก็เพราะว่าสิได้กินอยู่เด้เนาะพี่น้อง หน่อไม้ใหญ่ 50 บาทพอซื้อพี่น้อง เป็นหลายๆ กำลังเจ้าเลย สามอันน้อยๆ 50 บาทเท่านั้น อันนี้ หน่อไม้อันนี้ก็ต้มบ่ขมนะ คือหน่อไม้ป่าแท้ เบิ่ง ปอกไว้ได้กินบ่ อันนี้หนามเด้อพี่น้อง ใส่หลายอยู่นี่ อันเพิ่นปอกแน่แล้วก็มี มันมีแต่อันละ 100 อันนี้ 50 บาท มาปอกเอาเนาะพี่น้องเนาะ ปอกแกงจักหน่อย พอรู้ว่ารสชาติมันเป็นได มันคือว่ามันขมสันดอก เนี่ย ไปดงระแนงมา หกหน่อ 50 บาทพี่น้อง หกหน่อ 50 บาท หน่อหวายพะนะ บ่เคยปอก บ่เคยกินเด้อ ก็เคยกินเทื่อหนึ่งอยู่แล้วว่าพี่น้องเอ้ย มันขมว่าซั่นว่า บัดนี้มันก็สิขมคือเก่านั่นบ่ เนาะ ต้มมันจืดเป็นบ่นี่ ที่ยวดงระแนงมาพี่น้องคะ โอ้ย ได้กินบ่เนาะ เลี้ยงผัวบ่ใหญ่ดอกเนาะพี่น้องเนาะ ปอกไว้บ่ได้กิน คือเป็นผัวเลี้ยง ผัวเลี้ยง ผัวเลี้ยง เบิ่นเฮาเลี้ยงผัว ให้ผัวเลี้ยง แต่เพิ่นปอกแป๊บเดียวเด้พี่น้อง แกงก็จอดจักถ้วยหนึ่งเนาะพี่น้องเนาะ สิได้กินบ่นี่ ปอกไว้ ได้ไว้ ได้ไว้มา รสชาติมันจะอร่อยไหมเนาะพี่น้องเนาะ อันนี้หน่อไม้ก็ได้ แกงหน่อไม้ใส่ไข่มดแดงเนาะพี่น้อง ไข่มดแดงก็ได้มาอยู่เด้ค่ะ ไข่มดแดงหลายหลาย โขกบ้านเพิ่นแม่คือหลายคักแท้ มีแต่กล่องละ 100 เนาะพี่น้อง มีแต่กล่องละ 100 มีทุกอย่างนะอยู่หั่นแม่ เออ เห็ดขมก็มีพี่น้องเอ้ย เห็ดขมดงคะแนง เห็ดขม เห็ดเฟียง เห็ดขอนขาว เห็ด มีสุดแนวเห็ดว่าซั่นเถาะไป แมงจักจั่น แมงจีซอน แมงไอ้ดาก็มีพี่น้อง แมงดา หอย หอยขีด หอยปัง มีหมดเนาะค่ะเนาะ ได้กินบ่เนาะ ไว้ไปดิ ถ้าปอกก็ทรมานคักแล้ว สิได้แกงหน่อไม้พุ้นล่ะ มันมีหนามเนี่ยพี่น้อง อยู่ลำต้นมันนี่ หนามนะ หนามไว้ กินได้บ่เนาะพี่น้องเนาะ มันจะกินได้ไหม เด้อพี่น้อง แก่แต่ว่ามันต้นมันกิน แก่จังเลย ไม่ใช่ลำต้น ไม่ใช่ไอ้นั่นเลย สิได้อยู่ดอกจักถ้วยน้อยนึงเนาะพี่น้องเนาะ รู้สึกว่า ซื้อแกงเพิ่น 50 บาท โอ้ย นี่เป็นร้านของพี่น้องเพิ่นเอามาขายนะ เห็นบ่คะ เฮ้ย น้ำนะเนี่ย กินยากปานนี้เนาะพี่น้อง เพิ่นก็สับแต่อันนั้นออกให้ซื่อๆ อันนี้สงสัยมันจะแก่แล้ว คักก็ไม้ลำขอพุ้นเด้อพี่น้องเอ้ย มันแก่นโตอยู่ หน่อไม้ยังสิอ่อนกว่าอยู่เด้ บ่ได้กินดอกปอกไป น้องมาดามเอ้ย พุ้น ไหว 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 ว่าซั่น สิเป็นจั่งใดเด้อนี่ ไหว ไหว พอปานกันเกิน แข็งเจเดอยู่ มีฮอดน้ำ มีฮอดน้ำเด้อพี่น้อง ไหวนะ น้ำผัก เบิ่งอันปอกไว้ มันบ่เคยปอกเด้อพี่น้อง มันเฮ็ดแบบใดล่ะ ทุบๆ เอาแต่บ่ได้ปานดอก หักเคิ่งหักกลาง เอาจักถ้วยหนึ่งเอาเจาะเนาะพี่น้องเนาะ ต้องกินหลายมันขม มันว่ามันขมเนาะ คุ้มค่าบ่ล่ะ มันแพงมื้อกันเลย มันมีน้ำเด้อค่ะเด้อ ซั่นปาน แม่นแนวบ่ล่ะ มันบ่คือหน่อไม้ติ ฝานแล้วคือแดงจังซั่น อู้ หนาม หนาม มันแหล มันแหล ทำเด่นเฮ็ดหน่อยเด้อพี่น้องเอ้ย หวายพะนะ สิแกงเป็นลำจังซี่ตั๊วเนาะ อันนี้หน่อไม้พี่น้อง หน่อไม้ เอ้ย ไม่เป็นไร หน่อไม้หน่อใหญ่ๆ แกงหน่อไม้ใส่เห็ดขมพี่น้อง เห็ดขมก็ได้มาอยู่เด้อค่ะ เห็ดขมก็ได้มา เห็ดขมมา แกงใส่หน่อไม้ เอ้ย บ่ได้ผักขา ผักขาบ่ได้พี่น้อง ลืม ผักกระเทียมเลย เสียบหน่อไม้มา แกงแซ่บๆ นะพี่น้อง ใส่ข้าวเบียร์ ใส่ข้าวเบื่อ ใส่ข้าวเบื่อแซ่บๆ กินยานางข้นๆ หวายกับหน่อไม้บ่แกงใส่กันเด้ หวายแกงต่างหากเนาะพี่น้องเนาะ คันว่ามันขม คันว่ามันขมมันก็แกงกับหน่อไม้ หวายก็แกงต่างหาก หวายจั่งใด๋คือแหล่จั่งซี้ ว่าเป็นตากินบ่เนาะ ต้องใช้กันสิสับจะโดนแล้วล่ะ มันออกสีเหลืองแล้วนะคะ หน่อไม้ก็หลายหลายทั้งคน ไข่มดแดงก็หลายนะคะ ก็ได้หนังมา หนังเอ็นแก้ว เอ็นแก้ว ถุงหนึ่ง ไปเบิ่งของโขกของป่ากัน หน่อไม้นะคะ ออกหน่อไม้พี่น้อง ออกหน่อไม้ แกงตอนเย็น โอ้ มันแมงแต่นิดหน่อย แกงหน่อไม้แซ่บๆ ใส่เห็ดขมเนาะพี่น้อง ใส่เห็ดเผิ่งขม ไข่มดแดงก็มีเด้อพี่น้อง ไข่มดแดงนี่ 200 นี่ ซื้อไข่มดแดงมา 200 เห็ดขม 100 นะคะ แกงบ่าเจาะเนาะพี่น้องเนาะ แซ่บๆ แต่ปอกก็หันแล้วเด้อพี่น้องเด้อ คลิปนี้ก็ไว้แค่นี้ก่อนเนาะค่ะเนาะ โอ้ย